不好哉，祥林嫂不见哉！不好哉，祥林嫂不见哉！ 老爷，老爷，老爷，老爷！我的大儿媳妇她跑了哉，这可怎么得了哦？哎，老爷，老爷，一定要想办法把我的大儿媳妇抓回来呀！ 瞧你俩，这事怪哪一个啊？说好了，悄悄地将人卖了，这下好了，个个人财两空。我家23名门可是来看新娘子的，这人呢？人呢？ 快去，快去！ 都怨我，都怨我！我只当是母子连心，就把这好事告诉了祥根，哪晓得这个杀千刀的伢子，竟把改嫁的事跟他的嫂嫂说了。哎，老爷，你看这风雨交加，山里野兽出没，祥林嫂她一定跑不远。哎，老爷，求求你，求求你带人把我的大儿媳妇抓回来吧。哎，只要你能抓住她，这80钱的聘礼钱有你一份。 此话当真？ 这还有假？我还请你们呐喝酒吃肉。 好，兄弟们呐，哎，你们都听见了没有？祥林他俩说了，只要抓住祥林嫂，老酒肥肉管你们饱。 好，抓住祥林嫂，看她往哪儿跑。 追，追！了，一路上有谁来谁是一场啊。又是双骑断魂宝，春夏秋冬常乞讨。人为春联破家招，童谣喜事在手心间啊。妻妻丈夫人厚道，本来洞房花烛烧，有谁知乡里包庇将我了，可怜我破家嫁衣换小袍。换小袍。村里人怨我刻薄命，是小山沟里火药，左邻右舍嫌弃我，指指戳戳不言妙。小叔子说婆婆要卖我去改嫁，祥林嫂一路走上多名桥。不，我不改嫁。有爹娘将妇道，好与亲人儿子红烛烧，三纲五常说妇道，马配双鞍断天桥。 转。快说，快说。五彩云端遥见光。大山深处有我的家。烈火不求福分大呀，唯愿平安度年华，度年华。 过路大哥，请留步。 大嫂，何事？ 大哥，你去哪里？ 我是南山贺家的猎户，先去鲁镇送货。 鲁镇？大哥，救我一命！求你将我带出这大山。 大嫂，这恐怕不妥吧？ 大哥，我有失双亲，家父父死，婆婆要将我卖掉，我是死也不愿改嫁他人。求求大哥，求求大哥！ 原来你也是个苦命之人。我送货的那户人家是名门大户，我愿意替你说上一说。 多谢大哥救命之恩。 大嫂，跟我走。 大哥。来。深修而后佳期，佳期而后果至，果至而后天下平。人居乐无隐时。哎。 进了腊月门，花儿不等人，你们应该忙起来。这猪太可差了，主妇的生理可卖了，里里外外都收拾干净了。 太太，从早到现在，我这身上衣服就没有干。府上人手少，这擦烛台、洗台布、刷锅、洗碗、擦地、担水，都要一件一件做。另外，太太晓得我吃素，这杀鸡宰鹅杀鱼，那也要人去做。富妹子和我啊，实在是忙不过来。哦，我还要去看看富妹子把水挑回来没有。你看这， 去吧，去吧。 哎，哎。 太太，仆人不够，为何不再招几个？ 再招几个？那不要钱呐。 府上这点钱还是有的。 老爷，过日子嘛，要晴天换阴天，阴天换雨天，万贯家财都是一分一厘抠出来的。你看看这账本，要用钱的地方太多了。 太太，过年非比寻常，风俗礼节不能出错，还是招人。 老爷，你是一心只读圣贤书，两耳不闻窗外事。这两边招人，哪有那么容易哦？你看昨天来的张三、李四，哦，还有那个王二麻子，说是来办公的，不是懒就是贪，哪是来干活的？分明是白吃白喝，去搭伙嘛。 人心不古，世风日下呀。 太太，老爷太太，有一个山里大嫂想到府上办公。 哦？ 哦，是南山霍家坳的猎户霍老六介绍来的。 哦。 哦，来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 ，太太。 你叫什么名字？ 祥林嫂。 哦，姓名随父。你家住哪里呀？ 巍山脚下魏家村。 哦，你这里好远呐。你怎么想到鲁镇，怎么想进鲁府啊？ 哦，听送货的大哥说，只有鲁镇这个地方最亮堂，只有鲁府最干净，只有你老爷最善良。 我再问你，家里还有何人？ 我丈夫祥林死了。 你是个寡妇，寡妇怎么能出头露面，有伤风化？走吧，走吧，走吧。 走吧，走吧。 等等。只见他脚踏烧草身子壮，哎，衣裳虽旧啊不脏，干干净净一张脸呐，烟酒没少头上扬。来来来来来，你向前走三步。 哟，太太让你走三步，走啊，来，走，走，走。 你后退，后退三脚。咳嗽一声丧门良。 太太为何对一个寡妇喜洋洋？ 再问你干活怎么样？半是劈柴系不上，淘米烧锅抹桌扫堂莫称当。工钱多少可想过？全凭太太打主张，中途不准理服裳。在鲁府帮工一生不嫌长。好，留下。 不脱。 留下。 不脱。 哎呦，哎呦，哎呦，富妹子啊，来来来来来，歇下来，歇下来。哎呦，哎呦，太太，你看，你看，这扁担呐，都快要断了。 我来。 哎呦， 老爷，哎呀，老爷，老爷，老爷，哎呀，你看，哎呀，你看，柳妈， 哎。 告诉张发，哎。祥林嫂试用一个月， 哎。 不计工钱。 走走走走。 慢一点，慢一点，慢一点。 三人牵了丝，烫你二红酒。 茴香豆，手着碗，醉你阿舅。哎呀！ 无聊的日子难受，哎呦难受。 寻找乐趣到街头，到街头。 张三，哎，张少爷，听说祥林嫂她是个寡妇，罗四老爷不是最讨厌寡妇吗？哎，为么事要留个寡妇，哎，当帮工？ 哎，说说说说。 这你就不懂了。寡妇是不能出门的，这能出门干活的寡妇，大多是没有了家人，想找个地方吃饭。这又便宜又好用的长工，哪里找啊？ 好用。 那是太太的算盘，岂会打错着？ 便宜，好用不好货，陆氏家不用我们正经人，用一个来路不明的寡妇，嘿嘿，我看要倒灶哦。 啊，就是嘛。哎，不过她长得倒是蛮好看的。詹少爷，要不你收了她？ 去去去去去！我詹三虽然家道中落，但曾经也是个少爷，哼，岂能娶一个寡妇？ 你不喜欢，我喜欢；你不收她，我收她。 嘿，你吹牛，你是县令嫂会看上你这样的烂货？哎，我王二麻子身强力壮，还没有老婆。走，找县令嫂，看她到底跟哪个好。走，快走。 王二麻子，别抢我的女人，你别抢我的女人啊。 你们这两个不着调的，哎，等等我，我也去看看喽。 福字，真的就能平安得福？ 哎，当然，当然，买福等于请福，请福等于得福。卖夫？大夫？ 啊。 大伯，我卖。 哎，好，好，好。喏。 可是我还没有领到工钱。哦，只有我娘留给我的这半只银簪。 哦，够着，够着。大嫂，祝福。 双手皆抚落泪珠，如同流了护身符。但愿父子将我伴，一生平安无风波。 千金嫂，你果然在此。 你们怎么到这里来了？ 抓你改嫁。 我不改嫁，我不改嫁。 我也是说，猎户的聘礼钱，你嫁也得嫁，不嫁也得嫁。 婆婆，我已在鲁府帮工，我愿意用工钱为家里还债，为二叔相根娶亲。婆婆。 哎呦，那要等到后年马月。带走。 哎，带走，快，带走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 。走，走， 救救我呀！ 走，救救我呀！ 走， 救救我呀！ 快，快点！ 老爷太太，舅妈，救救我啊！ 哎，老刘啊，来，揭开它，揭开它，啊，揭开它。哎，看看看看看看。看。哎，松绑，松绑， 松绑，松绑，松绑。 松绑，快松绑。 哎，来呀。怎么办？ 你们放我回去！你们放我回去！ 拦住，拦住！哎，快，快，快，拦住，拦住！ 老爷，啊？他头上撞出个大窟窿。 哎，嘘。这种寻死觅活的女人，我见得多了。哎，快，五香灰，抬进去，抬进去。 哎，老爷，老爷，这 抬进去，快抬进去。 老爷， 啊？ 新娘子是不是不愿意改嫁呀？ 哎呀，这你就不懂了。这寡妇改嫁，不是哭就是闹，心里高兴呐，还要转头上吊，你懂不懂啊？ 我不懂。 哎呦，你真是块诗性的木头啊！老刘啊，像你这样的老光棍，能娶上这样漂漂亮亮的小寡妇，算你福气哦。哎，莫要着急，生米煮成了熟饭，过了今天晚上就好着。哎，哎，喝酒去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 ， 老爷， 喝酒去， 老爷， 喝酒去。 老爷，老爷，老爷，哎，老爷，你看，这，哎，哎，老爷，老爷，来。一边是红烛成对，咧嘴笑。一边是独自寻死哭嚎啕。这情景叫我如何是好？李东方胸中涌起无畏潮。何老楼，中年身上猎虎豹，40多岁，还是光棍一条。实指望娶妻成亲迎花轿，有谁知层层又凑将我包。不见新人笑，只听哭声高。新婚洞房乱了套，平生遇到第一遭。欲要相劝无言告，乐极生悲万苦劳。我一不强，二不道，把时间拼钱是血汗力劳。着急去把来子找。 你们放我回去！你们放们放我回去！你们放我回去呀！ 大嫂，问大嫂，你不愿嫁人，怎上的轿？ 我遭捆绑难脱逃。80千聘礼钱是谁要？ 我为看钱半分好。 听说你自愿把婆家找，看来是赖子撒欢，蛇上身刀。 我是个苦命的寡妇带个孝，我不愿重新梳头披夹袍。 这些事我不知道，我是借钱将你讨。 求求你行行好，放我寡妇啊，生路一条。 难道我娶妻之前谁中了？难道我人财两空不辛劳？ 强扭的瓜没有甜味道，做夫妻怎能够永棍永绳永苦刀？倘若你能放我跑，此恩今生可心上，聘礼钱我当了做马金环腰，日后不差半分好。倘若你逼我成亲强施暴，这女子唯有拼上命交。 大嫂将我小瞧了，我虽穷却也铁骨铮铮钢一条。祝枝山虽走多少弯弯道，却是性情耿直不耍刁。都怨我老实本分太厚道，全不是赖子欢颜心口跑。不该给你添烦恼，不该给你把火着。聘礼钱没得什么大不了，只但是落在半山腰。拉开柴门，送大嫂。大嫂，门外有条小路直通山外，你走吧。 真的？ 等等。 莫非你又反悔了？ 大嫂，泰山塌，遮风挡雨御寒潮。 大哥。 是你，深山逃出的大嫂。 你是救我的大哥，山里风大，带上这件布衣，走吧。在此送礼，他归尘。大嫂，走吧。 大哥，蝴蝶儿飞飞，小伢子追追，蝴蝶儿飞飞，小伢子追追。捉住了，捉住了，娘，你看，我捉住了一只蝴蝶。 我们家阿毛真灵哦。 那当然，我都7岁了喂。 7岁了，一晃7年了，这衣裳呐，越脱越短，鞋子啊，越穿越小。来，你看，娘啊，又给你做了一双小花鞋。快穿上试试。让娘看看呐，是不是合脚？ 娘，合脚哎，合脚哎。 走走。 真好看，老虎头还有花边边呢。娘。 阿毛，娘啊，盼你快快长大，跟你爹上山打猎。 娘，我长大不打猎。 不打猎？ 我要到爹说的那个鲁镇学堂去念书。 念书？ 我要念好多好多的书，然后做大官，骑大马耶。 然后呢？ 用一顶大大的轿子，把爹娘接到一个大大的房子里享福啊。 阿毛。 娘。 娘啊，就盼着这一天呐。到时候娘要为你娶老婆。 娶老婆？ 昨晚娘教你的那首儿歌。 记得呢。好好，你去路口看看，等你爹回来一起吃饭啊。 嗯。 哎，阿毛，不要走远了。 晓得着。 卖符喽！卖符喽！送你个福字如意吉祥，送福哎！送你个福字太平安康，太平安康。 卖符的大伯。 哎，哎呦，大嫂。 真的是你？ 你是？ 你不记得我了？ 哎呀，是你，卖符的大嫂。 是，是，是。 哎呀，大嫂，这几年过得可好啊？ 大伯，你猜猜看。 我看你红光满面，面露喜色，一定是心满意足吧？ 是，是，是。 丈夫对你可好啊？ 哎呀，好，好。 小衣裳，虎头帽。哎呀，大嫂，你一定是养了个乖儿子吧？ 哎呀，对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 。 一句话，大嫂，你就是个有福之人呐。 哎呀，多谢大伯，7年前我买过你的福字，可惜失落在鲁镇河边。 哎，大嫂，只要是双手接福，就是丈夫，失不失落不要紧。哎，大嫂，当初买符，你嫁了一个好丈夫，如今呐，你应该再买一副，为了你的乖儿子。 为儿子？为阿毛？哎呀，这符啊，我买，哎呦，我买。 好，好，好，来，来，来，大嫂，哎，挑一挑，挑一挑。 这10个铜钱够吗？ 哎，多着，多着。 拿住。 多谢大嫂。大嫂，祝福。祝福。 大伯， 哎。 你可要再来呀。 大嫂，我还会再给你送福的。永不分离。 阿毛娘！阿毛娘！阿毛娘！老六啊，昏倒在山里面了。 老六，来。 慢点，慢点。老六啊，你呀，就好好歇着吧。 是啊。 哎呀，多谢大兄弟，哎呀，多谢大兄弟，多谢了。 阿毛娘，阿毛娘。 老六，你伤寒病还未好，你就歇歇嘛。 阿毛娘，我没事。 老六，最近呐，你老咳个不停，是不是到山下去请个郎中抓点药？ 山上的草药有的是。 哎呀，那你就歇上几天，等养好了身体再上山啊。 阿毛娘，阿毛娘，趁我现在还能干，我要多打点猎，一来还债，二来给我们的阿毛盖房子、置家具、买田产。我还要送我们的阿毛到鲁镇的学堂去念书，将来求功名，做大官，娶媳妇。 好，好，老六，你放心。哦，你看，这是我为阿毛请的福字，保佑我们一家人平平安安过一辈子。 不好着，不好着，新海的伢子被狼咬走着！不好着，不好着，新海的伢子被狼咬走着！ 阿毛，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 阿毛。阿毛，阿毛，阿毛，老六，我们的阿毛没了。老六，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 老六。你杀人呐！忠义者，天下之大本也。和义者，天下之大道也。深居老夫已。 柳妈，柳妈，柳妈，柳。哎，柳妈，哎呦，这作诗的人都到哪里去啦？ 来着，来着，老爷，太太，年关到了，府上人手啊，太少，实在是忙不过来。 你不是又找了几个佣人吗？ 他们官气不做，懒得很，都被我打发走了。 唉，都想不劳而获，可恶，可恶啊！ 要是祥林嫂在，那就好着。 这么多年，就没有她一点消息？ 哎呦，太太，听人说啊，当年祥林嫂在河边淘米，是被她先前婆家人抢走的。 哎，为何要抢啊？ 她婆婆为了还债，诱买她改嫁。 哎，寡妇怎么能改嫁？ 就是，就是，听说祥林嫂在成亲的那天是被绑在轿上，一路上哭喊呐，死活不答应。拜堂的时候啊，头上还钻了个大窟窿，哎呦，流了好多血哟。 那后来呢？ 后来，后来就不晓得了。 寡妇不去提她啊，不去提她。 哎。 老爷太太。老爷太太。 你怎么把乞丐带到府上？ 老爷太太，她呀，是祥林嫂。 哎，老爷、太太、柳妈， 哎。 你们好。 哎呦。 阿姐，阿姐，姐姐姐姐姐姐，啊，姐姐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 。 哎呦，太太。 哎呀，几年不见，你怎么变成这个样子？都叫人认不出了。外边冷，快进屋吧。 哎。 谢太太。 来，进来。 等等。 我问你，头上为何戴着孝？ 丈夫他久病身被大病旁。 你丈夫死了。 死了，死了。 外面冷，他衣衫单薄，穿得少。 儿子丧父最难饶。 要想进福先择孝， 我府是大户人家将女挑啊。 进屋吧。 你手中为何提着小花线？ 我的儿阿毛7岁这般高， 你带着孩子怎敢哭啊？ 阿毛背了腰，须见孝善报。 你的儿也死了啊， 死了，死了。 哎呦，大嫂。 祥林嫂，祥林嫂，你又来鲁富贵哪条？ 我丈夫死了，儿子没了，没有一处容我，没有一家收我。我想啊想啊，在我心里头，只有鲁镇这个地方最亮堂，只有鲁府最干净，只有老爷太太最善良。哦，老爷太太，我有力气，还和以前一样能干。哦， 哎呦， 我现在就来扫客堂、抹香案、放供果。 不行！ 柳妈， 哎。 带她到厨房干下手活。祥林嫂，从今天起，这客堂、前厅、书房不准你跨进半步。烛台、香案不许擦，供果不许碰。 太太， 只怨你的手不干净。 老爷。 祥林嫂，老爷太太能收留你，是你的福分。走，跟我干活去啊！走。 我真傻，我真笨，我只知道东天天有狼，不知道春天也有狼。 祥林嫂，你一个人在嘀咕么事啊？我真傻，我真笨。祥林嫂怎么变成这样了？柳妈，哎。告诉展凡，哎。他的工钱等等再寄。伢子，你几岁了？我7岁了。7岁了。娘，娘！祥林嫂，你要死啊！晦气！祥林嫂，祥林嫂。我真傻，我真笨，我只知道冬天有狼，不知道春天也有狼。走走走走。我真傻，我真笨。走走走。祥林嫂，说说你头上这个疤，哎，是怎么回事啊？祥林嫂，你开始不是不愿意改嫁吗？哎，是啊。后来怎么就从了嘞？哎，说来听听，说来听听，说说说，听听。我真傻，我真笨。哼，你只知道冬天有狼，就不知道春天也有狼。我真傻，我真笨，我真傻。祥林嫂！哎呦，你们在这做么事哦？算了算了算了。走走走，过去过去过去。米嘞？啊，你讨的米嘞？啊？哎呦，来来来来，给我。来，把水挑回去啊。我晓得，我晓得。哎，你呀，你呀，嘴勤身子懒，从早到晚叽叽咕咕，咕咕唧唧的，老爷讨厌你，太太对你不满。我晓得，哎，我晓得。我看呐，总有一天，老爷太太要赶你走哦。尤妈，你说我还能转好运吗？ 哎，祥林嫂啊，当初改嫁，你怎么不一头撞死呢？二次嫁夫，那是错上加错，罪上加罪呀。到了阴间，两个男人都争着要你，阎王喊来小鬼，用锯子锯，用斧子劈，将你一分两半。哎呦，哎呦，哎呦！ 真的？ 真的。 你听谁说的？ 小时候听家里老人说的。 哎呦，那我怎么办？ 到庙里捐门槛。 捐门槛？ 让千人踏，万人跨，方能去掉你身上的晦气与罪孽。 让千人踏，万人跨。哦，捐门槛要多少钱呢？ 听说要15千钱呢。 15千钱？哎呦，我的工钱这么少，这15千钱到什么时候才能有啊？ 自己拿主意，自己拿主意。我先回去做饭，你赶紧把水挑回去啊！哎呦， 我再想想，我再想想。 作孽哟！ 哎，15千钱。哎呀，15千钱。 祥林嫂，二次嫁夫，那是错上加错，罪上加罪呀！到了阴间，两个男人都争着要你。阎王喊来小鬼，用锯子锯，用斧子劈，将你一分两半。不，我不要被拘，我不要被批，我要卷门槛。我要拼命挣钱，卷门槛。 祥林嫂，祥林嫂。 娘，娘，哎，你倒忘记了，祥林嫂卷门槛去了嘛？ 哎呦，对对对，祥林嫂卷门槛去了。 是的哟，苦命人受罪过。 是哦。 哎，卷好了， 来着， 卷好了， 来着， 卷好了。 祥林嫂，看你高兴的这个样子，门槛卷好了吗？ 卷好了。庙祝亲口对我讲，正月初三清不讲，荒山松木凑又壮，徽州油漆亮堂堂。1尺高，4尺长，元宵节前装上墙。没法过，日晒雨淋，阴呀阴梆梆，让千人叹，万人夸，将我的嘴脸全输光，将我的嘴脸全输光啊！ 对对对，你的嘴脸呀，就让他们看呆去了。 哎呦， 从今往后，你要转好运了。 对对对对对对， 祝福你，祥林嫂。 谢谢福妹子，谢谢牛妈。你们有空的时候啊，也替我去踏一踏，夸一夸，拜托你们了。 走，准备付礼去。走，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 走。 哦，我全过了。哎呦，我的嘴已经输过了。哎呦， 时辰已到，老爷吩咐上福礼。哎，牛妈，牛妈，哎。 来着，来着。有请老爷太太。 有请老爷太太。祝老爷太太福如东海，福寿延年。 祝老爷太太福如东海，福寿延年。 等等。柳妈， 哎。 还少了一样福礼。 哎？ 鱼呢？ 哎呦， 鱼呢？ 慢运着，慢运着。 哎呦，来着， 来着，鱼来着。慢一点。 祝福老爷太太子孙满堂，鱼跳龙门。 祥林嫂，放下。 老爷，我捧得动。 放下，放下。 来来来，给我，给我。 老爷，太太，我捐过了。 什么捐过了？ 门槛捐过了。 什么门槛不门槛？ 老爷，太太，我花了15千钱捐了门槛，我的罪已经赎过了。 赎罪？你还想赎罪？你是个不祥之物，伤风败俗，一生一世也赎不了罪。 哎呦，你看到没有？你看到没有？ 你跳龙门呐！ 你跳龙门！ 老爷，老爷。 你是个不祥之物，扫帚星，害了自己害别人。我落实行善再如真，拾起书香好名声，玉盘落地遭凶祸，去告瘟神关大门呐，关大门。 走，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 走。 哎呦，哎呦，哎呦，哎呦。 走吧，走吧。祝福喽！哎呀，今天酒喝得还不错啊。哎呀， 张少爷。 祥林嫂， 啊，祥林嫂。 求求你告诉我，人死了，到底有没有魂灵？还能不能与亲人团圆？ 魂灵？嘿，魂灵，这魂灵呐！你说嘞？ 魂灵？你说呢？ 走走走走走。 求求你，告诉我，人死了，到底有没有魂灵？还能不能与亲人团圆？求求你，告诉我，求求你，告诉我，求求你，告诉我。告诉我，又是一年呐，我在这世上究竟活了多少年呐？长啊！啊，归途，我一生究竟犯了什么错？为什么好人好结果？我一生触犯了哪家法与不？为什么天也杀来地也苦？我一生命运究竟谁摆布？为什么阴间阳间都不放过我？莫非是从小母亲在骗我，长大婆婆在骗我，农夫牛马在骗我，乡里乡亲在骗我，庙里和尚在骗我，识字的人儿在骗我，下的山民在骗我，世上男人在骗我，同事的人也骗我，卖符的老头更骗我。骗了我，一路辛苦来自家父，三生不幸四处颠簸，不为职场留情谢我，细细软笑把我折磨。九曲回肠十年围困的苦命女子却为国。 卖